समधीर कून सोबत सक्रे नेट समाचार वाची की सेर मीए आई यांकर तोडसम नेलेंज मनवलनार वाघापुर जिला आदिलाबाद तारीख मार्च 13, 2024 जगदुनियत समाचार रशियात पूर्व उक्रेन मंगलवार నేటి దీర్ఘ శ్రేణి డ్రోన్పై हमला कीता इस हमले ते रणचम्र सुद्दी क्षेत्रालकून ड्रोन लागतंग इंजेर रशिया अधिकारी स्पष्टम कीतेर तಮ್ಮ देशने आठ इलाकने ड्रोन करतंग इंजेर इत्तेर मास्कोत पूर्व वातंग ड्रोनकून हुड़कीतो इंजेर वेहतेर पाकिस्तान विदेशांग मंत्रिगा सत्तार साल्कनोर मुहम्मद इशाकडार मंगलवार నేటి जिम्मेदारी एत्तोर ప్రధాని షహబాజ్ షరీఫ్ సోమవార్ నేటి తన మంత్రివర్గంని ఉండి కమ్మి వీసా మాందీతి ఎత్తోర్ మంత్రిగా ఉండి వేలోగిరే మంత మారిషస్ 50 సారుంగ్ సాల్క్న జాతీయ దినోత్సవాలకు భారత రాష్ట్రపతి ద్రౌపది ముర్ము మంగళవార్ నేటి వెర్తే ఆసి హాజీర్ ఆత మాల్దీవుల్ తల్ భారత జవాన్ కు మొదల్ బృందం స్వదేశ్ నే వాత మొకతే చైనా కీలక వ్యాఖ్య కీత मालदीवल सार्वभौमत्वामुन बच्ची कियान साठी हमेशा मदत सीको इंजेर चैना मंगलवार నేటి వెహత దేశన సమాచార్ పౌరసత్వ సవరణ చట్టం सीएए అమల్త పొర్రో భారత్ నే మత్తోర్ ముస్లిం కు వెర్రివడ జురత్ సిల్లే హిందువుల్కున్ బరాబర్ ఊర్కున్ హక్ మనంత ఇంజేర్ కేంద్ర హోంశాఖ స్పష్టం కీత ఆర్థిక ఇబ్బందితే తల్మేడే మాసేర్ మంత కేరళతూన్ మాహ్న తీస ఉంది తారీఖ్ వేరి బద్దే మన్ని ప్రత్యేక ప్యాకేజీ సీవడ బారీతే పరిశీలన కియన ఇంజేర్ కేంద్ర సర్కార్ తూన్ సుప్రీంకోర్టు సూచన కీత పాకిస్తాన్ సర్సోవడ్కువడ బారీతే విదేశాంగ శాఖ మంత్రి జైశంకర్ కీలక వ్యాఖ్య కీతోర్ పాకిస్తాన్ సర్సోవడ్క్లే భారత్ బస్కేట్ తయరే మంత ఇంజేర్ వడ్క్లే బస్కేట్ భారత్ కావక్ కేహ్మకి ఇంజేర్ వెహ్తోర్ ఉండి మొకరన్ దేశాల్కు నెడ్డుం వడ్కువల్ అవసర్ వాతేకే అద్ భేటీతే ప్రధాన అంశం ఉగ్రవాదమే ఆయార్ ఇంజేర్ జైశంకర్ స్పష్టం కీతోర్ భారత్ పాక్ నెడ్డుం దుస్రో సమస్యల్కు మత్తేక్ తేరీ ఉగ్రవాదం పొర్రోనే జాస్త కీసి వడ్కకోం ఇంజేర్ వెహ్తోర్ తే ఇంద్కే ఈతల్ పరిస్థితితే పాకిస్తాన్ సేనతే భారత్ భేటీ ఆయవల్ హాలత్ సిల్లే ఇంజేర్ జైశంకర్ స్పష్టం కీతోర్ రాష్ట్రంన సమాచార్ తెలంగాణ ప్రజాతూన్ రేవంత్ రెడ్డి సర్కార్ ఖుషిత కబూర్ వెహత బస్కే పూనంగ్ రాషన్ కార్డ్ క్వానుంగ్ ఇంజేర్ సర్రీ సూర్వలీర్ లాక్న మాందీత్ రేవంత్ సర్కార్ ఉండి గోడీత కబూర్ వెహత సచివాలయం నే సీఎం రేవంత్ రెడ్డి అధ్యక్షతనే ఆత కేబినెట్ భేటీతే సర్కార్ కీలక అంశాల్కూన్ పొర్రో వడ్తేర్తే అదేనగ్గా ప్రధానంగా పూన రాషన్ కార్డ్ తూస్వడ బారీతే కీలక నిర్ణయం ఏత్త పూన రాషన్ కార్డ్ జారీకి ఈవడ నిర్ణయిత బారీతే కేబినెట్ ఆమోదం వెహత ఈపే తెలంగాణతే బచ్చంగో సాల్క్నల్ రాషన్ కార్డ్ కున్ లాసీ సాల్క్నంగ్ సాల్క్ సర్రీ సూర్వలీర్ లాభం ఆయార్ ఆర్థికంగా సర్కార్ గున్ బచ్లే తక్లీఫ్ మత్తెక్ తేరీ వేలోకున్ కరోడ్ పతికి ఏన ఇన్వల్ సంకల్పం నే వడ్డీ సిల్వలోన్ సి ఇవడ నిర్ణయ ఎత్తో ఇంజర్ డిప్యూటీ సీఎం మల్లు భట్టి విక్రమార్క వెహ్తోర్ జిల్లాత సమాచార్ హాస్టల్ నే ఆశ్రమ గురుకులాల్క్ నే కరివలీర్ సాడ కాండీర్క్ బేయే బాబలీర్ నీ పొర్రో భరోసా ఇర్సి సుట్టి కీసి సొత్తేర్ కాండీర్ తమ్మ కాండీర్ మోడీ సూడన తప్ప బదేనగ్గ బచ్చోర్ మేయంత ఇన్వల్ సుట్టికియేన సాడ కరుసీసేర్ కాండీర్ చొకోట్న పోషక విలువల్క్ మత్త కానీ సియేన ఎద్ది గాలున్ వాసేర్ మంతతే సాడ కాండీర్ కి ఏత తక్లిబ్ వాయవక్ సూడన ఇంజేర్ జిల్లా తోర్ పాలనాధికారి రాజర్షిషా అధికారీర్ ఆదేశ సీతోర్ గిరిజన ఆదర్శ క్రీడా సాడనల్ రాష్ట్ర జాతీయ స్థాయి తే చొకోట్ కర్సేర్ మంతేర్ ఆదివాసీ సాడ కాండీర్ కు ఉన్నత భవిష్య చొకోట్ మందంత ఇంజేర్ ఐటీడీఏ డీడీ దిలీప్ కుమార్ ఇత్తోర్ మంగళవార్ నేటి ఉట్నూరు కుమురంని మైదానం నీ క్రీడా పాఠశాలన జిల్లా తోర్ సాడ కాండీర్ ఎంపిక పోటీ నిర్గటాన్ కీతోర్ ఖేల్ సమాచార్ రాయల్ ఛాలెంజర్స్ బెంగళూరు జోర్దార్ కర్స్తా 4 జీత్ నే డబ్ల్యూపీఎల్ ప్లేఆఫ్స్ దే ఏవ్తా ఎలిస్ పెర్రీ బాల్దే బ్యాట్ దే శాందార్ ప్రదర్శన కీత తాంక్ మంగళవార్ నేటి బెంగళూరు 7 వికెట్న పరాక్ని ముంబై ఇండియన్స్ దున్ హరి కీత ఆల్ ఇంగ్లాండ్ బ్యాడ్మింటన్ ఛాంపియన్షిప్ ని భారత స్టార్ షట్లర్ పివి సింధు రెండవ రౌండ్ ని సొడిత మంగళవార్ నేటి ఆత వేలోక్న సింగిల్స్ మొదల్ రౌండ్ ని సింధు వీస ఉంది దహాత పరాక్ ని ఆధిక్యం ని మత్త అస్కే ప్రత్యర్థి యానిని జర్మనీ గాయల్ ఆసి మ్యాచ్ నెడ్డుని కీసి సొడిత నేట చొకోట్న గోష్ఠి కరల్ దున్ మత్త స్వేచ్ఛ లబడున్ మన్ను కరల్ బగ్గగిరే వెరీవకు వడ్కవచ్చు నేట ఆరోగ్య సూత్రం రోజీ ఇంది కోజమేన్ పిడుస్తంగ్ సడైన్ తిత్తెకే బొక్కంగట్ మనంతంగ్ సవ్వినగ్గ మన్వలి ప్రోటీన్ కాల్సియం సడైంగ మనంతంగ్ నిన్నేత జీకే ప్రశ్న
కాన్పూర్ బద్లవ్డే డర్డీక్ మంత. జవాబు గంగా. నేట ప్రశ్న బంగ్లాదేశ్ కరెన్సీ తుమ్ బత్తల్ ఇంక్తేర్. మీ జవాబుం కామెంట్ నే వాటట్. నేట ఇతిహాస్ 1940 నేట దివోస్ ని ఉధమ్ సింగ్, అమృతసర్ మారణకాండ, జలియన్వాలా బాగ్ తుమ్ కారణం ఆతోర్ మైకేలో డయర్ దుమ్, లండన్ డే, బాండే తే పాసి జవ్తోర్. 1733 నేట దివోస్ నే జోసెఫ్ ప్రీస్ట్లీ పుట్టోర్, వేర్ ఆక్సిజన్ తుమ్ కరీకీతోర్ శాస్త్రవేత్తల్. 1899 నేట దివోస్ నే బోర్గుల రామకృష్ణారావు పుట్టోర్, వేర్ హైదరాబాదు రాష్ట్రము ఎన్నిక ఆతోర్ మొదల్ ముఖ్యమంత్రి. నేను ప్రపంచ రోటరాక్ట్ దివోస్. नाव समाचार इग्गेट महची वाटंतोन. नाव बत्ते चुप घूल आते के मापी की टिंजेर, मी संदीर्घ ना दहा बొట్టన దండోస్ ముజేరా వెహ్చేర్, మీ ఏ అయ్యాన్కర్ తొడసం నెలేంజ్. మన్వల్ నార్ వాఘాపుర జిల్లా ఆదిలాబాద్. మీ మార్చ్ మాహ్న 20 తారీఖ్. కొట్క పిట్టేన దివోస్. కొట్క పిట్టేత చుడ్డూస కథ. సమర్పణ తొడసం కైలాస్ గురూజీ.